Hi, I am Dr. Akshay, consultant pulmonologist at Reach Super Specialty Hospital, బాచ్పల్లి. ఈరోజు మనం పీడియాట్రిక్ ఏజ్ గ్రూప్లో ఆస్తమా సిమ్టమ్స్ ఎలా ఉంటాయని దాని గురించి మాట్లాడుకుందాం. పీడియాట్రిక్ ఏజ్ గ్రూప్ మనం మోస్ట్ కామన్గా ఎన్కౌంటర్ అయ్యే ఏజ్ గ్రూప్ 6 to 14 ఇయర్స్ ఏజ్ గ్రూప్లో సిమ్టమ్స్ ఎలా ఉంటాయి. ఆస్తమా సిమ్టమ్స్ వీళ్ళలో కాఫ్, ఛాతీ పట్టేసినట్లు, చెస్ట్ టైట్నెస్, దాంతోపాటు స్కూల్లో ఆడేటప్పుడు వేరే పిల్లలతో కంపేర్ చేసుకుంటే వీళ్ళది ఎక్కువసేపు ఫిజికల్గా పర్ఫామ్ చేయలేకపోవడం. ఈ సిమ్టమ్స్ ఉన్నప్పుడు వీళ్ళలో ఆస్తమా కన్సిడర్ చేయాల్సిన అవసరం ఉంటుంది. దాంతోపాటు వీళ్ళు బ్రీతింగ్ తీసుకునేటప్పుడు పిల్లి కూతలు లాంటి శబ్దాలు రావటం, కుయ్యి కుయ్యి అని ఇట్లాంటి శబ్దాలు బయటికి వినిపించే శబ్దాలు, దీన్ని వీజింగ్ అంటాం. ఇట్లాంటివి ఏదన్నా ఉంటే కనుక ఆస్తమాలాగా కన్సిడర్ చేయాల్సి వస్తుంది. దానికి ఫర్దర్గా ఎవాల్యుయేషన్ అవసరం పడుతుంది.